వడియాల్ షేప్లో ఆ కేవ్ లాగా ఉన్న ప్లేస్ నుంచి ఒక 3 మినిట్స్ ముందుకు వచ్చిన తర్వాత ఈ వ్యూ అయితే ఉంది. అటు సైడ్ ఇటు సైడ్ పెద్ద కొండలు, ఆ కొండల మధ్యలో చిన్న చిన్న రాళ్ళు, ఆ రాళ్ళ మధ్యలో ఫ్రెష్ వాటర్ స్ట్రీమ్ అవుతూ అసలు ఎంత బాగుందోనండి. ఆ వాటర్ని చేతిలో పట్టుకుని చూసినప్పుడైతే చాలా స్వీట్గా భలే బాగున్నాయి. మేము ఇక్కడ నుంచి అయితే ఇంకొక 10 మినిట్స్ ముందుకెళ్ళాము. ఇదంతా కూడా ముందటి వీడియోస్కి కంటిన్యూషన్. ఎవరైనా చూడకపోతే కింద నేను అటాచ్ చేస్తున్నాను, చూసేయండి. మరిన్ని వీడియోస్ కోసం అయితే లైక్ అండ్ సబ్స్క్రైబ్.